วัสดีจ้าพี่น้อง มาอยู่ในช่องบ่าวต้อม All New Channel อีกแล้วจ้า นี่พามาหาอยู่หากินเลยจ้าพี่น้อง มาเบิ่งเห็ดขอนขาวจ้า หลายอยู่เด้เนาะบ่าวต้อมเนาะ สวัสดีครับ ไปเก็บเห็ดขอนขาวดีกว่าพี่น้อง ไป ไป พูดกับลุงนู่น ขาวจักพากอยู่เนาะบ่าวต้อมพุ้นน่ะ ไปจ้ะ ไปเบิ่งกัน นู่นนู่นนู่น เบิ่งจ้ะพี่น้อง บวบขาใหญ่เนาะบ่าวต้อม เกือบสั่งเป็นก้อยเจ้าเนาะบ่าวต้อมเนาะ เอาละ เสียดายนะพี่น้องนะ อย่าไป ป๊าด พี่น้องพุ้นน่ะ เบิ่งจ้ะ เสียดายเนาะ เสียดายยังบ่ใหญ่ปานใดเนาะบ่าวต้อมเนาะ พุ้นน่ะพี่น้อง โอ้ เสียดาย มีกะแฮงหลายนะเจ๊ เอ้ย เกี่ยวกูอยู่ขอนไหนเนาะ ไม่อยู่ เบิ่ง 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 ไม่อยู่ มาตัดใส่ใจบ่าวต้อม ฮ้อนได๋ ดอกสวยๆ โอเค เสียดาย เห็นไหม เห็นไหม มันเหี่ยว เห็นไหม เหี่ยวแดดพี่น้องพุ้นน่ะ เห็ดหน้าแล้งเนาะเจ๊ เหี่ยวแดดเนาะ ไม่ได้ ต้องเก็บตอนเช้าๆ เนาะ ต้องเก็บตอนเช้าๆ ไม่ใช่มาเก็บตอนเที่ยง ๆ เก็บเห็ดยามเที่ยงเลยนี่ นี่เห็นไหม ยามเที่ยงหรือยามบ่ายเฮาเด้นี่ ยามบ่ายเด้นี่บ่าวต้อม เบิ่งพี่น้อง เอาอยู่ไกลเนาะ เพื่อสิมาเนาะ กว่าเขาจะวิ่งรถมาอีกอะลูก นี่เด้ ตัดเอาทำไมเจ๊นี่นะ ตัดเอาใกล้ๆ อันนั้นน่ะเจ้านะ เหี่ยวแดดเด้อจ้ะพี่น้อง เบิ่งบ่าวต้อมเก็บมา โอ้ย หางงามพี่น้องเอ้ย เก็บใส่กันจ้ะสองคนพี่น้องเพิ่น ผู้ใดข้างล่างเลยเจ๊ เบิ่งเหี่ยวแดดหมดจ้ะ นู่น พุ้นน่ะ ต้อมนู่น เร็ว มันเหี่ยว ไม่นั่น ดอกเล็กๆ เอานะแม่น่ะนะ ดอกอวบๆ โอเค อยากใหญ่นะเจ๊เนาะ ดอกอวบๆ แต่ว่าเป็นเห็ดหน้าแล้งแค่นั้นแหละ จะดอกสวยๆ โอเค ยังได้เจ๊เอ้ยนี่ เบิ่งสะออนจ้ะพี่น้องค่ะ เก็บแต่เช้าเนาะ จังอันนั้นเนาะเจ๊เนาะ เบิ่งจ้ะพี่น้อง มันจะดอกอวบ นี่ตัดไม่เข้าอ่ะ ดอกอวบ นี่ตัดไม่ เหี่ยวแดดเด้บ่าวต้อม พี่เจ๊ทางไป กำลังออกเลยพี่น้อง โอ้ย งามขนาดเลยเนาะ ข้างล่างเจ๊ เดี๋ยวเก็บอย่างนี้รอนะ พี่นะ ป๊าด เจ๊ เจ๊ เจ๊เอานั่นตัดออกเนาะ นั่นเลย เฮ็ดดีๆ เด้ ย่านงูเด้ ไปนำไป ย่านเด้ เบิ่งจากพี่น้องข้างล่างนะ ดอกกำลังสวยนั่นน่ะ รุ่นนั่นน่ะเจ๊ พอดีแซ่บแล้วน่ะ รุ่นน่ะ นั่นแหละ ตัดออกมาเป็นเป้าเนาะ เป็นอัน อิหยังก็เพิ่นว่า เขี่ยออกมาให้พี่น้องเพิ่นเบิ่งเนาะ หางงามจ้ะพี่น้อง รุ่นนี้พอดีแซ่บจ้ะลุงว่ะ นู่น นี่ ป๊าด เยอะแยะเลยเห็นไหม เอา อันนี้เห็นไหม ดอกสดชื่นเห็นไหม สดชื่นนั่นอยู่ข้างในพุ้น เอ้า สะออนขานี่เจ๊เนาะ พุ้นนะ เบิ่งพี่น้อง ตัดอะไรให้พี่ให้น้องเพิ่นเบิ่งนะเจ๊ ละลายปะ อันนี้ นั่นแหละ เก็บเอา ดอกสวยๆ ข้างล่างนี่เนาะ แดดบ่ถืกเด้เนาะ ก็เลยงาม แต่ข้างเทิงนี่ถืกแดดเลยพี่น้อง ก็เลยยังเหี่ยวเลยจ้ะ ไปจ้ะ นี่ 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 หางงาม ดอกอวบขนาดเนาะบ่าวต้อมเนาะ อวบ งามกว่าชุดที่เฮามาเด้เนาะ นี่เล็กๆ อยู่นี่กำลัง ยังบ่เจ๊ทางหากะ เดี๋ยว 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 ได้น้ำฝนเด้แถวลง ถืกฝนนำเด้เนาะ ตกสองมื้อเด้เนาะ ดูดอกนี่ดิ นี่จ้ะพี่น้อง เห็ดหน้าแล้งเป็นจังซี่ล่ะจ้ะ เตี้ยๆ คือกับบ่าวต้อมเลยเด้อจ้ะ เตี้ยพอสาวลุงแล้ว ใครเตี้ยกว่ากันสาวลุง นี่ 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 เอาบ่าวต้อมตัดก่อนไหมนี่ เดี๋ยวเต็มมือ เอา เอาตัด นี่จ้ะพี่น้อง หางงามพุ้นนะ ป๊าด สะออน สะออน แกงใส่ผักติ้วส้ม ส้มหั่นเนาะ เจ๊เนาะ สิแซ่บเนาะ เอาไว้พรุ่งนี้นี่ รุ่นนี้ สวย ความงามพี่น้อง นี่แหละเห็ดหน้าแล้งจะเป็นจังซี่ละจ้ะ แรงคักแรงแน่ เออ กำลังเล่นของเขา ต้องตัดบ่ต้อง เดี๋ยว เดี๋ยวตัดอีกนะคะ มีแต่คมอีหลีวะอันนั้น นี่คือบ่คม เสียดาย ฮะ เสียดายดอกมัน ไปนู่นปะ อวบๆ เลย เอาได้อยู่บ่ฮะ เอาไว้ ขอถามเจ้าว่าเอาได้บ่ เอาเลย ตัดเลยเลย เอาได้ เอาได้ งามปานนี้เจ๊ เอาเลย เอาเลยเจ๊ เอาเลย อยู่ใกล้ห้องแล้วเนี่ย เฮ้ย รดน้ำเช้า รดน้ำแลงแล้วพี่น้อง ไป ชวนลุงเม่นเอายกไปห้องเฮา บ่ต้อง กี่คนวะ เก็บ บ่ต้อง เจ๊ เก็บใส่กัน สะออนพี่น้องเอ้ย อื้อหือ เชี่ย น้ำมันจะคืน คืนเลย คืนแหละ คืน ดอกกำลังสวย ๆ เดี๋ยวแดดซื้อเดี๋ยวบ่ตอมความงามเบิ่งได้ไหม อ่อนแน่เนาะเจ๊เนาะ อ่อน ดอกเล็กๆ อ่อน เสียดายเนาะ มาไม่ทันเนาะ จะเก็บยังไง งามพี่น้อง เก็บเลย เอ้ย ดอกสวยๆ กำลังสวย เห็ดหน้าแล้งก็เป็นจังซี่เลยบ่ตอมเนาะเจ๊ เห็ดหน้าแล้งเพิ่นน่ะ เสียดาย ไม่ใช่อะไรหรอก เมื่อเช้านี่สดชื่นว่ะ กี่โมงแล้วนี่ เที่ยงบ่ายแล้ว นี่แหละสวยขนาดบ่ตอมเอ้ยเนี่ย ดอก ที่ดอกสวยๆ โอ้ สาวลุงนี่ฉลาดเนาะ เอามาต้อมบังแดดอีก เฮ้ย เห็นบ่ งามพุ่นน่ะพี่น้อง ดอกสวยๆ ดอกกำลังพอดีแกงเลย เห็นไหม อุ้ย ตำเอาอีก บนตะต้อมพอดีเลย เฮ้ย โอ้ย ตัดมือเจ้าของบ่ มือดิ ตัดเล็บเลย ดอกพอดีแกงเลย คักขนาด ดอกเล็กๆ หลากหลายเนาะ เห็ดขอนขาวเราอยู่บ้านพี่สาวจ้ะพี่น้อง เพราะว่าบ้านเพิ่นอยู่ใกล้ๆ เห็ดขอนขาว ไป ไป เบิ่งจ้ะ เก็บเห็ดยามบ่ายเด้อจ้ะพี่น้อง แบบนี้ ถ้าตอนเช้าหั่น ดอกสิสวยงามกว่านี้จ้ะ งามบ่ ซี่ขนาดพี่สาวเพิ่นก็ได้ เอา ลื้อๆ สองคนพี่น้องนี่ เบิ่งสะออนจ้ะพี่น้อง เบิ่งขานี่หั่น เดี๋ยวเจ๊ เดี๋ยว แป๊บนึง เหยียบหมากหญ้า นี่อยู่ฝั่งนี้ สวย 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 เบิ่งเด้อจ้ะพี่น้อง งาม อันนี้ก็ยังนี่นี่ ตัดเลยเจ๊ เอาแดดเลยนี่ เมาแล้ว เห็นไหม ดอกมันจะดอกอวบๆ นั่น เก็บเห็ดช่วงบ่ายพี่น้องเอ้ย จังสีละห่างงามสะออนเท่านั้นนะพุ่นน่ะ ไผก็พาเห็ดแล้วลุง เก็บเห็ดยามบ่ายแบบนี้ จักแล้ว เจ๊เพิ่นติล่ะ โทรมายามใดมายามหั่นจ้ะพี่น้อง ดูดอก เบิ่งสะออนมาเจ๊ ดูสิ สะออนเนาะ ดอกอวบทั้งเพ ดูดอกมัน พุ่นน่ะ สะออนจ้ะพี่น้อง สะออน สะออนพุ่นน่ะ ถ้าเกิดเราฝันว่าเห็ดออกเที่ยงคืน เฮาบ่มาเที่ยงคืนบ่นี่ อ้าว โทรยามใดก็มายามหั่นแหละเนาะ มาถึงที่ไหนได้ เราฝัน เบิ่งพี่น้อง ดูดอกมัน สะออนขนาดเลย ดอกอวบๆ เนาะ เอาตัด ตัด ตัด สองคนพี่น้องนี่ ตัดไวๆ มีไผอยากกินบ่เนาะ พิลึกแล้วเห็ดพี่น้องเลย อยากกินก็เฮ็ดจังได๋ เต็มตะกร้านี่ ส่งให้พี่น้องกินได้อยู่บ่นี่ จักขอนแล้วเฮาเอานี่ สอง สองขอน พิลึกเนาะ ฮะ สาวลุง ส่งไปให้พี่น้องกินได้อยู่บ่นี่ ส่งบ่ได้เด้ บ่ตอม เห็ดแบบนี้ เป็นจังได๋ บ่ปานใดเนาะเจ๊ เห็ดอันนี้เนาะ มันจะเน่า บ่ได้คือเห็ดโคนเห็ดอันนั้นใด แม่นบ่ นั่นเลย มันจะเน่า มันจะเน่า ส่งวันนี้พรุ่งนี้ถึงแน่ โอ้ย ย่านมันเน่าเห็ดอันนี้ นี่เห็ดตัวนี้คือบ่เอา ต้อม แม่นอยู่ แกงใส่ไข่มดแดง โอ้ เข้าท่า ความคิดดีขนาดละเจ๊ แม่นบ่ ใส่ผักหวาน แกงไข่มดแดง เดี๋ยวสิไปขอไข่มดแดงสาวนิ่มใส่ก่อนพี่น้องเอ้ย สาวนิ่มเป็นคนหา สาวลุงเป็นคนกิน แม่น โอ้ ถืกอยู่เด้อเนาะ ทานเลยแหละ เข้าท่าอยู่เด้อ ที่ดอกสวย ๆ ธรรมดาเนาะ พี่น้อง สาวลุง เอ้ย บ่าวต้อมก็ สาวลุง สาวลุง สาวลุงก็ยกหนีได้ไหม ปาดเนาะ พี่น้อง พี่น้อง ดอกอ่อนๆ พิลึกจ้ะ พิลึก บ่าวต้อมจะเป็นลมเลยนี่ จะเป็นลมแดดแล้ว เนี่ย พาเก็บเห็ดยามบ่าย พี่น้องเอ้ย นี่แหละ ยามบ่ายยามแลงแล้ว เห็ดขอนขาวยามบ่ายเนี่ย ดู ดู เจ๊มันตัดเอา ต้ม พุ่นน่ะพี่น้อง เอามา ทำมา มา แม่นอยู่นะ เอ้ยเป็นคนตัดค่ะ ตัดให้ดีก็แล้วกัน มือ มีดไม่ดีก็ตัดเลย โอ้ มีดใหม่แล้วน่ะ ใหม่เลย เออ โอ้ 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 เบา โชว์สิ เบา เบา ก้มเดียวเลยพี่น้อง บ่ โอ้ โอ้ย เจ๊ โอ้ย เอาแต่ใบมัน เสียวมือเด้ สวยนะ สวยไหมพี่น้อง สวย งามเลยเนาะ ร่วงหมดเนาะ เอ้ย เห็นแต่เช้าๆ คือสิคักเนาะเจ๊เอ้ย โทรยามบ่ายแล้วยายนี่ เนี่ย เจ๊ นี่ จุ่มเนี่ยแม่ โอ้ย ร้อนจะเป็นลมแล้ว ร้อนจะเป็นลมแล้วนะ ไป นั่งต่อ ไปค่ะลูก ไป นั่งเลย พูด พูด ป้า เห็ดขาวพี่น้อง พุ่นน่ะ เหลียวแต่ไกลก็เห็ดขาวจากภาคเลย เป็นลมแล้ว ไปจ้า ไปเบิ่งกันหลายส่ำใด ต้อมเอ้ย ป้า เบิ่งแม่พี่น้อง ขาวจากภาค ขาวจากภาคจ้า อันนี้คือบ่เหี่ยวแดดเจ๊ เหี่ยวแล้ว นี่ นี่ ข้างล่างพี่ เอาถือตะกร้าก่อน สิ เดี๋ยวๆ สาวลุงมาก่อน โอ้ โอ้ พุ่นน่ะ ป๊าดโถ ขอนี่พี่น้อง พี่น้อง พี่น้อง นี่ นี่ ฝั่งนี้ สะออนจ้ะ สะออนจ้ะ พุ่นน่ะ เลย ฝั่งนี้ เอา สาวลุงเลือกเก็บเอาสักฝั่งก่อน พุ่นน่ะ สะออนนั่นน่ะ เอาได้หมดบ่าวต้อมเอ้ยรุ่นนี้ มาดูฝั่งนี้สิ เบิ่งเจ๊เพิ่นก็เลือกเอา เอา เลือก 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 พุ่นน่ะ พี่น้อง นี่ โพดแล้ว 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 นี่ เยอะแยะ ขอเดียวนะเต็มตะกร้าแล้ว ที่ดอกสวยๆ มากเลย มาเลย ว้าวๆ เลย ดอกอวบๆ ทั้งนั้นเลย ดอกใหญ่ๆ นี่ ป๊าด แจนี่ก็ยัง พุ่นน่ะพี่น้อง ป๊าด สะออนนั่นน่ะพี่น้องเอ้ย พุ่นน่ะ แต่มันจะเป็นลมแล้ว เบิ่งพี่น้อง สะออนจ้ะ ถ่ายใกล้บ่ได้เลย สะออน สะออน สะออนพี่น้อง เอาฟ้าวตัดเจ๊ ขอนนี่ก็เต็มเลยนี่เฮานี่ จะเป็นลมแล้ว เฮ้ย คนเดียวนี่ก็เมือแล้ว เอาเนาะ ฮ้อนเนาะ ไม่ไหวแล้วพี่น้องเอ้ย ดูดอกมันสิ ไปลึก รุ่นนี้บ่ให้ติเลยเจ๊เอ้ย รุ่นนี้พุ่นน่ะ เก็บบ่าวต้อมบัดนี้ เราต้องเก็บเสร็จครึ่งแล้ว เบิ่งพุ่น ล้นตะกร้าเลย อวบบ่อวบมึงเด้อจ้ะ เอาฟ้าวตัดเลยสิเจ้า จ้า จ้า สาวลุงจ้า เบิ่ง เจ๊ตัดเอามาพี่ให้น้องเบิ่งเด้อ ฉันจะเป็นลมแล้ว ฉันจะเป็นลมแล้ว ดีดอกอวบๆ เห็นไหม หางามเนาะ พี่น้องเอ้ย พี่น้อง ตอนนี้ไม่มีอะไรอยากจะเอ่ยเลย เป็นลม บ่าวต้อม มันฮ้อน บ่าวต้อมมองเห็ดขาวๆ เป็นไง จนตาลายแล้วพี่น้อง ตาลายบ่ บ่าวต้อม เอาตัด ตัด ฟ้าวตัดเลย ตาลายแล้วสาวลุง มองสีขาวกลางแดดเนาะ แม่นเลย บอกแล้ว บอกมาแต่เช้า ๆ ผมอยู่ไกลเลยครับ ตอนนี้ อยู่ไกลเนาะ ผมอยู่ไกลแล้วครับ ปอเอาให้มีดดังใหญ่กว่าตอน เนี่ยพี่น้อง เต็มตะกร้าแล้วจ้ะพี่น้อง เอาขอนเมื่อกี้เนาะ บ่าวต้อมเนาะ เต็มตะกร้าเลย เก็บเห็ดยามบ่ายแบบนี้แหละ บ่าวต้อม เก็บเห็ดยามบ่ายแบบนี้ บ่าวต้อมเอ้ย จะไม่รอดแล้วพี่น้อง ฮ้อนเนาะ อันนั้นมีดดังน้อยจ้ะนะ ขอนี่เล็กๆ เต็มอยู่ ใต้แดดเนาะ ยังอยู่ นี่ ว้าย เป็นลมแล้ว เราต้องใช้มีดคู่ใจดีกว่า โอ้ ตาบ่ต้องคือลายแล้วนี่ สาวลุงตาลายแล้ว เก็บก่อนบ่ เก็บก่อนเนาะ ยกผมเลย คือดอกใหญ่ๆ ที่ไอ้ขอนนี่ ดอกใหญ่ดีละขอนนี่นะ กดลงหน่อยเนาะ ถ้าไม่กดไปไม่หมดแน่ เอาไว้ก็ไม่ได้นะพี่น้องแบบนี้ คืนเดียวแค่นั้นแหละ มา มา เดี๋ยวตัด ออกมาเร็ว ออกมา เอา สะออนพี่น้อง จะเป็นลม เดี๋ยวไปให้ ใครเขาบอกให้มองสีขาวกลางแดด นี่แหละตัวพาเป็นลมเลยนี่ แม่นบอกมาต้อง อื้อ สะดุ้ง หน้ามืดทันทีเลยแหละเนี่ย มองสีขาวกลางแดดแล้วมามองแดดนี่ สาวลุงขับรถพาบ่าวต้อมมาแต่เช้าหน่อยเด้อ รอบหลังเด้อ เอาตัด ตัด เจ๊เพิ่นตัดก่อนพี่น้องเอ้ย นี่ดอกสวยๆ สาวลุงก็เริ่มฮ้อนแล้วล่ะ แต่โตนอ่อนก็ยังอยู่ได้จ้ะเนี่ย ไม่ลืมตรงนั้นแหละ งามขนาดในคอนเนี่ย แต่ดอกอวบเนาะ ดอกเล็กแต่อวบเนาะ พอไหม อันนี้นี่ดิ นี่เอาได้นี่ เสียดาย เดี๋ยวๆ ไปเอาตัวพุ้นมาเลย ไหนแล้ว ร่วงไหนแล้ว โอ้ย ดู นี่ เต็มเลยนี่ โอ้ย มันเปียก จะเป็นลมแล้ว เดี๋ยว งามขนาด มองไม่เห็นแล้ว โอ้ย งามมันนี่ นี่ นี่ โอ้ย พี่น้อง งามขนาดจ้ะนี่ ตายเลย ลงไปกระพุ้กระพะแล้วพี่กับน้องเพิ่น มันจะดอกอวบๆ ในไหม โอ้ย ร่วงเข้าไป แป๊บนึง แป๊บนึง งาน ไป ต่อ งามบ่เจ๊ งามขนาดเนาะ ไป นี่ก็พออยู่พอกินแล้วจ้ะพี่น้อง ได้หลายแล้วเนาะ บ่าวต้อมพุ้นน่ะ แยกจ้า เข้ามาแล้วอย่าลืมกดไลค์ กดซับสไครบ์ กดไลค์ กดแชร์ในช่องบ่าวต้อมวันนิวแชนแนลด้วยนะครับ วันนี้ขอลาไปก่อนครับพี่น้อง แดดร้อนแล้ว สวัสดีครับ สวัสดีจ้ะพี่น้อง ผิดพลาดประการใดขออภัยนะครับ รอชมคลิปต่อไปนะพี่น้อง ไป สาวลุง จับกัน ไป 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 ไม่ไหวแล้ว ร้อน ไป ไป